เดี๋ยวกูเคลียร์กับบ่าวเฒ่ามึงให้ ครับ บ่ยาก อุ้ย คิดฮอดอ้ายบ่ คิดฮอด กูเขินนำมึงเดี๋ยววะ เขินนำกู กลับมาจากอุดรก็รวยเติบอยู่ติเนาะ ป๊าด คอคืองามเด้ งามแล้วเนาะ เสื้อก็งาม งามแล้ว เสื้อเนาะ ป๊าด กระเป๋านี่ก็แพงเติบอยู่เด้นี่ ซื้อมาปานใดล่ะ โอ้ย เป็นหมื่นพุ้นแล้วเนาะ ป๊าด เออ ว่า ฮะ กูคิดฮอดเขาแหม มึงพากูไปหาเขาแหน่ เขาใด โอ้ย ผู้เก่าผู้เดิมแหม ผู้ใด น้องฝนแหม โอ้ ไอ้ฝน เออ กูคิดฮอดเขาแฮงแหม ไปหาติ เออ เออ เฮ้ย หมู่ หยัง รถพ่อเฒ่ามึงบ่อยู่ เออ พ่อเฒ่าบ่อยู่ แล้วผู้สาวมึงสิอยู่ติ โอ้ย สิบ่อยู่ได้นี่เด้ เกิบเขานี่แหม นี่ เขาอยู่อยู่ ไปกัน ไป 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 แล้วมึงสิเข้าทางใด หน้าต่างหม่องเก่าหั่นละ ฮะ เจ้าสิไปไส ไปหาผู้สาวครับ พูด มึงเห็นบ่ผู้ใดมาพุ้น มึงก็ว่าลาวบ่อยู่ว่ะ รถลาวบ่อยู่ ผู้ใดมาพุ้น พ่อเฒ่ามึง บ่เป็นหยัง เดี๋ยวอ้ายเบิ่งต้นทางให้ เดี๋ยวเคลียร์ให้ ครับผม ฟ้าวไป ไป ครับผม กูซ่อยเหลือมึงเต็มที่แล้วโอโม ครับผม เดี๋ยวกูเคลียร์กับบ่าวเฒ่ามึงให้ ครับ บ่ยาก บ่ยาก ไปเร็วๆ เฮ้ย ลาวมาได้ตัดหญ้าว่ะ ไป ไอ้ตั้มกำลังเคลียร์ให้เรา เออ นี่ห้องเขานี่ แม่นไหม นี่ เขาสิอยู่บ่ เฮ้ย กลัวลาวบ่อยู่อะ ห่วย อุ้ย มือ อยู่ อยู่ ห่วย อุ้ย มือหยาบแต่ว่า โอ้ย อุ้ย บ่แม่นเพิ่นซักผ้าหลายติ น่าจะแม่นมั้ง ซักผ้าหลาย อุ้ย อีหล่า คิดฮอดอ้ายบ่ คิดฮอด กูเขินนำมึงเดี๋ยววะ เขินนำกู จูบเลย จูบเลย ไอ้ห่ามึง มือคืองามแท้ล่ะ ไปเฮ็ดหยังมาเนาะ เขินนำมึงว่ะ เขินแล้วเนาะ เอ้ย เขาฮักกันก็ต้องมาหากันซุมื้อ แม่นบ่ เออ ว่าแต่อีหล่าอยู่นำไผเนาะ เอาคือเงียบ อีหล่าออกมาให้อ้ายเห็นหน้าแหน่ เฮ้ย ผี ผี มาเฮ็ดอีหยัง ฮะ ตกใจเบิด มาเฮ็ดอีหยังอยู่ห้องหลานกู เข้ามา เข้าไปไส บ่ ข้อยย้าน เข้ามา เข้ามาพี้ก่อน เจ้า เร็ว เจ้าอย่า เอ้ย เจ้าอย่า ว้า ซ่อยกูแหน่ ซ่อยกูแหน่ ว้า เจ้าสิเอาเข้าไปไส เอามันไปเลย อีหยังอะ กูบ่ได้เป็นหมู่มึงเด้ นี่หมู่กู บอกว่ามาพี้ก่อน ว่า ไปไส ไปไส บ่เอา เข้ามา โอ้ เข้ามาหา โอ้ ข้อยบ่แม่นน้องฝน ข้อยย้านแล้ว ข้อยย้านแล้ว จะปล่อยข้อย เออ ข้อยบ่ไป ปล่อยข้อย